އައްސަލާމް ޢަލައިކުމް. މިއަދު ހިންގަވާ އިނގޭތޯ ފިލޮޑެންޑްރަމް ހެޑްރޭސިއަމް ނުވަތަ ފިލޮޑެންޑްރަމް ހާޓްލީފާ ބެހޭ ގޮތުން މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަމާ. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. މިހިރީ އިނގޭތޯ. މީގެ ހުރިހާ ވައްތަރެއްގަ ވެސް ފަތުގަ މި ހާޓް ލީފެއް ގޮތަށް ހުންނާތީ މިއަށް އަސްލު ކިޔަނީ ފިލޮޑެންޑްރަން ހާޓް ލީފް. ކޮންމެ ވައްތަރެއްގަ ވެސް މި ހުންނަނީ ހަމަ ފަތް އެގޮތަށް. މިހިރީ ތަފާތު ދެތިން ވައްތަރެއް. ހުރިހާ ވައްތަރެއްގަ ވެސް މި ފަތްތައް މި ހުންނަ ގޮތުން ވަރަށް ރީތި ރީތި ހިތްގައިމު ކަމެއް ހުރޭ. އެހެންނޫންތޯ؟ ބަލާލަން ވަރަށް ރީއްޗެއް ނޫންތޯ ހުރިހާ ވައްތަރުތައް ވެސް. މި ހާޓް ލީފަކީ އަސްލު ވަރަށް ހައްދާލަން ފަސޭހަ، ވަރަށް ރީތިކޮށް ހެދޭ ވައްތަރެއްގެ ގަހެއް އިނގޭތޯ. އެހެންވެ އަޅުގަނޑު ހިއްސާކޮށްލާނަން މި ގަހުގެ ވައްތަރުތައް. ބައްލަވާ، މިހިރީ އަނެއް ފިލޮޑެންޑްރަން ލެމަން ލައިމް ނުވަތަ ނިއޯންއޭ ވެސް ކިޔާނެ އިނގޭތޯ. އެއީ ޕޯތޯސްގެ ނިއޯންއާ ވެސް ވަރަށް ވައްތަރު ގޮތެއް ހުރޭ ނޫންތޯ. މީގަ ފަތުގަ މި ހުންނަ ކުލަޔަކުން މި ލެމަން ލައިމް ނުވަތަ ނިއޯން މި ކިޔަނީ. ވަރަށް ރީތި ރީތި ކުލައެއްގެ ނޫންތޯ މިހިރީ. ދެން ބައްލަވާލައްވާ މި ވައްތަރު. މި ފިލޮޑެންޑްރަން ހާޓް ލީފް ބްރެޒިލް އިނގޭތޯ. މިހިރީ ނޫންތޯ. މީގެ ފަތްތައް ނިކަން ބައްލަވާ. ފަތުގަ މި ހުންނަ ވަރަށް ރީތި ރީތި ގަދަ ފެހި ކުލައެއް ހުރެފަ، މެދުގަ މި ހުންނަނީ އެއްކަލަ ނިއޯންގެ ހުންނަ ކަހަލަ މަޑު ކުލައެއް އެތެރޭގަ. ހަމަ އެ ފަތަށް މިހެން ހުންނާތީވެ ވަރަށް ހިތްގައިމުކަމެއް ގެނެސްދޭ ނޫންތޯ. އެއީ ގަހުގެ މި ދެ ކުލަ އެއްވެފަ ހުންނާތީވެ ވަރަށް ރީތި ގޮތެއް ހުންނަނީ މި ގަހުގަ. ދެން ބައްލަވާ މި ވައްތަރު. މި ވައްތަރު ބައްލަވާލައްވާ، މީ ފިލޮޑެންޑްރަން މައިކަންސް. މީގެ އަދި ފަތްތައް މި ހުންނަނީ އެހެން ކުލައެއްގަ. ކުޑަކޮށް މި އަތްލީމަ މިހެން، ކީކޭތޯ ބުނާނީ، މަޚްމާ ކަހަލަ ވައްތަރެއްގެ ގޮތެއް މި ހުންނަނީ ފަތުގަ. އެ ހަމަ އެކަމަކު ވެސް ހަމަ މީގެ ވެސް ފަތުގަ މި ހުންނަނީ އެއްކަލަ ހަމަ ހާޓް ލީފްކޮށް. އެކަމު ކުލަ ތަފާތެއް ނޫންތޯ ކުރިން އަޅުގަނޑު ދެއްކި ދެ ކުލަޔާ. ދެން އަނެއްކާ މީގެ ދަށްފަރާތް ނިކަން ބައްލަވާ. މި ހުންނަ ރީތި ކުލައެއް. ވަރަށް ރީތި ރީތި އެހެން ކުލައެއްގެ ނޫންތޯ. މަތީގަ ހުންނަ ކުލައެއް ނޫނެއްނުތޯ ދަށްފަރާތުގަ މި ހުންނަނީ. ހަމަ މިވެސް ހަމަ އެގޮތަށް އެލުވޭ، ހަމަ ރީތިކޮށް ތިރިއަށް އެލުވިގެން ދާ ކަހަލަ. ހަމަ އެއްކަލަ ޕޯތޯސްގަ ހުންނަ ކަހަލަ ގޮތެއް މީގަ މި ހުންނަނީ. ހަމަ މިހެން އެލުވިގެން ދާ ކަހަލަ ގޮތެއް އިނގޭތޯ. އަދި އެއްވައްތަރު. ދެން ބައްލަވާ މީ ފިލޮޑެންޑްރަން ހާޓް ލީފް ގްރީން. ކުޑަކޮށް އަނެއް މިއާ އެއްގޮތް ކަހަލަ ކުލައެއްގަ ހުއްޓަކަސް އެކަމް މީގަ ހުންނަނީ ހަމަ ހުސް ފެހި ކުލަ. މިހިރީ ނޫންތޯ ހުސް ގްރީން. ހަމަ ޑާކް ގްރީން ކުލައެއް މީގަ ވެސް މި ހުންނަނީ. މިވެސް ހަމަ ހާޓް ލީފް އިނގޭތޯ މި ހަމަ ހުންނަނީ. ވަރަށް ރީތިކޮށް ހަމަ އެލުވިގެން ތިރިއަށް ދާ ކަހަލަ ގޮތަކަށް. މި ގަސްވެސް ހައްދާލުމާ ބެހޭ ގޮތުން ބަލާލަމާ ދެއްތޯ. މިހާރު މި ގަހަކީ ވެސް އިންޑޯ ޕްލާންޓެއް ވީމަ، މާ ގަދަ އަވި ހުންނަ ތަނެއްގަ މިއެއް ނުހެއްދޭނެ. ހަމަ އަލި ލިބޭ ކަހަލަ ތަނެއްގަ ބަހައްޓާލަން ޖެހޭނެ އިނގޭތޯ. އަލި ލިބުނީމަ ކުޑަކޮށް ގަހަށް މި ހުންނަ ތާޒާކަން އަންނާނެ. އެހެންވީމަ އަލި ލިބޭ ތަނެއްގަ އިންޑޯގަ މި ގަސް ހައްދާނެ. ދެން ބަލާލަމާ މި ގަހަށް ވެލި ތައްޔާރު ކުރާއިރުގަ ވެސް ހަމަ އަބަދުވެސް ވެލިގަނޑު ޖެހޭނެ އިނގޭތޯ ލޫސްކޮށް ފެން ހަރުނުލާ ކަހަލަ ގޮތަކަށް ވެލިގަނޑު ހަދާލެވޭތޯ ބަލަން. އޭރުން އެއްކަލަ ފެން ގިނަވެގެން ގަސް ހަލާކުވުމުގެ ބައި ދުރުވާނެ. ދެން ބަލާލަމާ ފެން ދިނުމުގަ ވެސް ހަމަ އަބަދުވެސް އެއްކަލަ ޕޮޓު ތެރޭގަ އިނގިލި ޖައްސާލާފަ ގާތްގަނޑަކަށް 2 އިންޗި ވަރު ހިކުނީމަ އިނގޭތޯ މިއަށް ފެން އަޅާނީ. މާ ގިނައިން ފެން އެޅީމަ ވެސް ގަސް ހަލާކުވާ ގޮތްވާނެ. އެހެން ފެން ދެއްވާއިރުގަ ބަލާލަން ޖެހޭނެ ޕޮޓު ތެރެ ރަނގަޅަށް އެހާ ވަރަށް ހިކުނީމަ ފެން އަޅާލެވޭތޯ އިނގޭތޯ. ދެން ފަރޓިލައިޒަރ ދެއްތޯ؟ ފަރޓިލައިޒަރ ވެސް އަނެއް ބޭނުން ކުރަން ވާނެ. ފަރޓިލައިޒަރ ބޭނުން ކުރަން ވާނީ ގާތްގަނޑަކަށް 2 ހަފްތާ ނުވަތަ 3 ހަފްތާ ވަރުން ބޭނުން ކުރެއްވިޔަސް ރަނގަޅުވާނެ. ލިކުއިޑް ފަރޓިލައިޒަރ ޔޫސް ކުރެއްވީމަ ރަނގަޅުވާނެ. ދެން ބަލާލަމާ އަނެއް މި ގަސް ހައްދާލަން، އިތުރު ގަހެއް ހައްދާލުމަށް ވަރަށް ފަސޭހަ އިނގޭތޯ. ހަމަ މަނީ ޕްލާންޓްގަ ހުންނަ ގޮތަށް މި ގަހުގެ ހަމަ ކުރި ބުރިކޮށްލައްވަން ޖެހޭނީ. އެކަމަކު ކުރި ބުރިކޮށްލައްވާއިރުގަ ބައްލަވަން ޖެހޭނެ މި ގަހުގެ ހުންނާނެ ހަމަ މަނީ ޕްލާންޓް ގޮތަށް ނޯޑް މި ހުންނަނީ. މި ނޯޑުން ބުރިކޮށްލައްވަން ޖެހޭނެ. އެއީ މި ހިސާބުން ބުރިކޮށްލައްވާއިރުގަ މި ނޯޑްގެ މިތަނުން މި ހުންނަނީ ކުޑަކޮށް ރޫޓް އައިސްއެއް ނޫންތޯ. އެހެންވީމަ އަބަދުވެސް ބުރިކުރަން ޖެހޭނީ މި ނޯޑު. ބުރިކޮށްލާފަ ހަމަ ކޮންމެ ތަންކޮޅަކުން ބަލާލަމާތޯ މި ގަހުން ވެސް. މިހިރީ ނޫންތޯ؟ މިހިރީ ނޫންތޯ؟ ހަމަ މި ހުންނަނީ ރޫޓް އަންނަ ހިސާބު. އެހެންވީމަ މި ހިސާބުން ބުރިކޮށްލައްވަން ޖެހޭނީ. ބުރިކޮށްލައްވާފަ މިހާރު ފެނުގަ ނުވަތަ ވެލީގަ ވެސް ހަމަ އިންދާލީމަ ރަނގަޅުވާނެ. އަޅުގަނޑަށް ބޮޑަށް، އަނެއް މި ގަސް ހެއްދުމަށް ބޮޑަށް ފަސޭހައީ ފެނުގަ އިނގޭތޯ. އެއީ ފެނުގަ ބައިންދާލާފަ އަނެއް މޫ ލީމަ ދެން އިންދާލާ. މިހިރީ އަޅުގަނޑު އަނެއް ހައްދާލާފަ ހުރި ހަމަ ނިއޯންގެ އާ ގަސްކޮޅެއް މި. ހަމަ އެގޮތަށް މިހިރީ ބްރެޒިލްގެ ވެސް ހަމަ ކުރިން ހައްދާފަ އިނގޭތޯ. މިހިރީ ނޫންތޯ؟ ހަމަ މި އާ ގަސްކޮޅެއް. ހަމަ މައިކަން ވެސް މިހިރީ ހަމަ މި ހަމަ އެތިކޮޅު ބުރިކޮށްގެން، ކުރިކޮޅު ބުރިކޮށްގެން ހައްދާފަ އިނގޭތޯ. މިހިރީ މިހާރު ގާތްގަނޑަކަށް ވަރަށް ބޮޑަށް ހެދިފައެއް ނޫންތޯ މިހިރީ. ހަމަ މި ކުރި. އަދި ބުނެލާނަން އަޅުގަނޑުގެ ޗެނަލްއަށް ސަބްސްކްރައިބް ނުކުރައްވާ ކަމަށް ވެއްޖިއްޔާ، ސަބްސްކްރައިބް ކޮށްދެއްވާށޭ. އިނގޭތޯ؟ ދެން ހަމަ މި ވީޑިއޯ ވެސް ނިންމާލަމުން އަޅުގަނޑު ބުނެލާނަން، މި ވީޑިއޯ ވެސް ތިބޭފުޅުންނަށް ކަމުދާ ކަމަށް ވަންޏާ ލައިކް އަދި ޝެއާ ކޮށްދެއްވާށޭ. ދެން ހަމަ މި ގެނެސްދިން މައުލޫމާތުކޮޅުން އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންނަށް ފިލޯޑެންޑްރަމް ހާޓް ލީފާ ބެހޭ ރަނގަޅު މައުލޫމާތުކޮޅެއް ލިބުނު ކަމަށް. އަދި ވަކިވެލަމުން ބުނެލާނަން، ހަމަ އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.